ॐ शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अगजाननपद्मार्कं गजाननमहर्निशम् अनेकदं तं भक्तानां एकदन्तमुपास्महे वक्रतुण्डमहाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा अन्तराय तिमिरोपशान्तये शान्तपावनमचिन्त्य वैभवम् तं नरं वपुषि कुञ्जरं मुखे मन्महे किमपि तुन्दिलं महः लक्ष्मीं तनोतु नितरामितरानपेक्षम् आङ्घ्रिद्वयं निगमशाखिशिखाप्रवाळम् हैरम्बमम्बुरुहडम्बरचौर्यनिघ्नम् विघ्नाद्रिभेदशतधारधुरं धरं नः सरस्वति नमस्तुभ्यं वरदे कामरूपिणि विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा पद्मपत्रविशालाक्षी पद्मकेसरवर्णिनी नित्यं पद्मालया देवी सा मां पातु सरस्वती शारदा शारदाम्भोजवदनावदनाम्बुजे सर्वदा सर्वदास्माकं सन्निधिस्सन्निधिं क्रियात् शरदिन्दुविकासमन्दहासां स्फुरदिन्दीवरलोचनाभिरामाम् अरविन्दसमानसुन्दराश्याम् अरविन्दासनसुन्दरीमुपासे लक्ष्मीं याकुन्देन्दुतुषारहारधवळा या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करप्रभृतिभिः देवैः सदा पूजिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुस्साक्षात् परं ब्रह्म तस्मै श्रीगुरवे नमः अज्ञानतिमिरान्धस्य ज्ञानाञ्जनशलाकया चक्षुरुन्मीलितं येन तस्मै श्रीगुरवे नमः गुरुमध्ये स्थितं विश्वं विश्वमध्ये गुरुस्थितः गुरुर्विश्वं न चान्योऽस्ति तस्मै श्रीगुरवे नमः अखण्डमण्डलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरवे नमः सच्चिदानन्दरूपाय व्यापिने परमात्मने नमो वेदान्तवेद्याय गुरवे बुद्धिसाक्षिणे गुरवे सर्वलोकानां भिषजे भवरोगिणां निधये सर्वविद्यानां दक्षिणामूर्तये नमः अनन्तनाम ज्ञानानन्दमयं देवं निर्मलस्फटिकाकृतिम् आधारं सर्वविद्यानां हयग्रीवमुपास्महे अनन्तनामधेयाय सर्वाकारविधायिने समस्तमन्त्रवाच्याय विश्वैकपतये नमः वन्दे गीर्वाणभारतीं धारावाहिककार्यक्रमे तृतीयाध्याये दशमविभागे प्रविशामः वन्दे गीर्वाणभारतीं धारावाहिककार्यक्रमे दशमविभागे प्रविशामः एतत् कार्यक्रमाय सर्वेभ्यः शुभस्वागतम् इदानीं गणेश्वरकपीश्वरावधिकृत्य स्तुतिं करवामहे गणेश्वरकपीश्वराव् अधिकृत्य कपीश्वरौ अधिकृत्य कपीश्वरावधिकृत्य एचोयवायावः अनే సంధి వస్తుంది మనకు తర్వాత వ్యాకరణాంశాల్లో తెలుసుకుందాం गणेश्वरकपीश्वरावधिकृत्य स्तुतिं करवामहे सुमुखश्चैकदन्तश्च कपिलोगजकर्णिकः लम्बोदरश्च विकटो विघ्नराजो गणाधिपः धूमकेतुर्गणाध्यक्षः फालचन्द्रो गजाननः वक्रतुण्डस्वर्पकर्णो हेरम्बस्कन्दपूर्वजः षोडशैतानि नामानि यः पठे शृणुयादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सर्वकार्येषु विघ्नस्तस्य न जायते
హనుమానంజనాసూను వాయుపుత్రో మహాబల రామేష్ట ఫల్గుణ సఖ పింగాక్షోమిత విక్రమ ఉదధిక్రమణశ్చైవ సీతాశోక వినాశక లక్ష్మణ ప్రాణదాత చ దశగ్రీవశ్చ దర్పః ద్వాదశైతాని నామాని కపీంద్రస్య మహాత్మనః స్వాపకాలే పఠేన్నిత్యం యాత్రాకాలే విశేషతః తస్య మృత్యుభయం నాస్తి సర్వత్ర విజయీ భవేత్ మహారణ్యే గహ్వరే చ భయం నాస్తి కదాచన. రత్నాకరాధౌతపదాం హిమాలయ కిరీటినీం బ్రహ్మరాజర్షిరత్నాఢ్యాం వందే భారతమాతరం. కేయూరాణి నభూషయంతి పురుషం హారా న చంద్రోజ్వలాఖ న స్నానం న విలేపనం న కుసుమం నాలంకృత మూర్ధజాఖ వాణ్యేకా సమలంకరోతి పురుషం యా సంస్కృతా ధార్యతే క్షీయంతేఖిల భూషణాని సతతం వాగ్భూషణం భూషణం. పఠామి సంస్కృతం నిత్యం, వదామి సంస్కృతం సదా, ధ్యాయామి సంస్కృతం సమ్యక్, వందే సంస్కృతమాతరం. సంస్కృతస్య ప్రసారాయ నైజం సర్వం దదామ్యహం, సంస్కృతస్య సదా భక్తో, వందే సంస్కృతమాతరం. సంస్కృతస్య కృతే జీవన్, సంస్కృతస్య కృతే యజన్, ఆత్మానమాహుతం మన్యే, వందే సంస్కృతమాతరం. పాణినిం సూత్రకారం చ భాష్యకారం పతంజలిం వాక్యకారం వరరుచిం ప్రణతోస్మమునిత్రయం. నృత్తావసానే నటరాజరాజః ననాదఢక్కాం నవపంచవారం ఉద్ధర్తుగామ సనగాదిసిద్ధాన్ ఏతద్విమర్శే శివసూత్రజాలం. ఐ ఉన్ రులుక్ ఏ ఓం ఐ ఔచ్ హయవరట్ లణ్ న్యమగణనం ఝభంజ్ ఘటధష్ జపగడదశ్ ఖఫ ఛఠథ చటతౌ కపై షషసర్ హల్ ఇది చతుర్దశ మాహేశ్వరాణి సూత్రాణి. ఇదానీం సంస్కృతభారతి ప్రథమ పుస్తకే పంచతంత్ర కథ అన్యతమా అధ్యేతవ్య. ఇదానీం సంస్కృతభారతి ప్రథమ పుస్తకే పంచతంత్ర కథ అధ్యేతవ్య. కంకణలుబ్ధ పాంథ, కంకణలుబ్ధ పాంథ ఏతత్ కథాయాః శీర్షిక. ఈ కథకు శీర్షిక మనం ఇంగ్లీష్లో హెడ్డింగ్ అంటాం, సంస్కృతంలో శీర్షిక అంటారు. ఈ కథకు శీర్షిక కంకణలుబ్ధ పాంథ. పాంథ అంటే బాటసారి, కంకణలుబ్ధ అంటే కంకణం నందు ఆశపడిన. కంకణం అంటే చేతికి పెట్టుకునేటటువంటి చేతి ఆభరణం. కంకణలుబ్ధ కంకణమునందు ఆశపడిన పాంథ అంటే బాటసారి. కశ్చిత్ పాంథ కదాచిత్ అరణ్యే గచ్చతి స్మ. కశ్చిత్ పాంథ కదాచిత్ అరణ్యే గచ్చతి స్మ. ఒక బాటసారి కదాచిత్ ఒకసారి అరణ్యే అరణ్యమునందు గచ్చతి స్మ వెళుతున్నాడట. స్మ అంటే అట, ఇంతకుముందు అనుకున్నాం. మార్గమచ్చే సహా ఏకం సరహా అపశ్యత్. మార్గమధ్యే సహా ఏకం సరహా అపశ్యత్. మార్గమధ్యంలో వాడు చెరువును చూశాడు. సరసస్తీరే కశ్చిత్ వృద్ధ వ్యాఘ్ర ఆసీత్. సరసీరే సరస్సు తీరమునందు, సరస్సు అంటే చెరువు, చెరువు ఒడ్డున. సరసీరే సరసస్తీరే చెరువు ఒడ్డున చెరువు గట్టున కశ్చిత్ వృద్ధ వ్యాఘ్ర ఆసీత్. ఒక ముసలి పులి ఉన్నది. తం దృష్ట్వా పాంథః భీతభీతః అభవత్. తం దృష్ట్వా పాంథః భీతభీతః అభవత్. తం దృష్ట్వా దాన్ని చూచి, దృష్ట్వా అసమాపక క్రియ, అపశ్యత్ సూచను, దృష్ట్వా చూచి. అసమాపక క్రియలన్నీ కూడా అవ్యయాలే. అవ్యయనగానే మనకు జ్ఞాపకం రావాల్సిన సూత్రం ఏంటండి?
లింగ విభక్తి వచన శూన్యాని అవ్యయాని. లింగ విభక్తి వచన శూన్యాని అవ్యయాని. దృష్ట్వా తం దృష్ట్వా వాణ్ణి చూసి పాంథ బాటసారి భీతభీతాభవత్ బాగా భయపడ్డాడు. వ్యాఘ్రహతం అపశ్యత్ పులి కూడా వాణ్ణి చూసింది. బాటసారి పురిని చూశాడు, పురి బాటసారిని చూసింది. చూపులు కలిసాయి. తమ దృష్ట్వా పాంథ భీతభీతాభవత్ తమ దృష్ట్వా పాంథ భీతభీతాభవత్ దాన్ని చూసి భయపడ్డాడు. వ్యాఘ్రహతమే వ్యాఘ్రం దాన్ని వాడిని చూసింది. సహా తం పాంథం అవదత్, సహా తం పాంథం అవదత్, సహా అది తం పాంథం ఆ బాటసారిని గురించి అవదత్ చెప్పింది. ఆ పులి బాటసారితో చెప్పింది. విష్ణు శర్మ రచించినటువంటి పంచతంత్ర కథల్లో మానవేతర జీవులు కూడా మాట్లాడతాయి. అది ఆ కథల విశేషం. మనం ఇప్పుడు ఆంగ్ల భాషలో యానిమేషన్ అంటున్నాం, సరే, పిల్లలు చూస్తుంటారు చాలా శ్రద్ధగా ఆసక్తికరంగా. కార్టూన్స్ అన్ని బొమ్మలు మాట్లాడుతుంటాయి. కుక్క, నక్క, ఎలుక, పిల్లి, చీమ అన్నీ మాట్లాడుతుంటాయి. అక్కడ ఎలా మాట్లాడుతున్నాయి, వాడికి ఆ శక్తి ఎలా వచ్చింది, దీన్ని ఆలోచించి తలబడుకో తల బదలగొట్టుకోవాల్సిన పనేం లేదు. ఒక నీతిని చెప్పడం కోసం వాటి భావం ఇలా ఉంది అని చెప్పగలిగాడు మహానుభావుడు విష్ణు శర్మ దాదాపు 5-6 శతాబ్దాల క్రితం. పాంథ సహా తమ పాంథం అవదత్, అది బాటసారితో చెప్పింది. భో పాంథ తవ భయం మాస్తు, భో పాంథ ఓ బాటసారి తవ భయం మాస్తు, తవ నీకు భయం మాస్తు, భయం అక్కర్లేదు, భయపడకు. భో పాంథ తవ భయం మాస్తు, నీకు భయం అక్కర్లేదు. అహం నదుష్ట, ఎందుకు భయం అక్కర్లేదు, కారణం చెప్తోంది. అహం నదుష్ట, నేను చెడ్డదాని గాను. సామాన్యంగా పుల్లు చెడ్డవే, కానీ నేను మాత్రం చెడ్డదాని గాను. అహం నదుష్ట, అహం నా దుష్ట, నేను దుష్టుని గాను. ఎందుకని, తవయేవ సహాయం కర్తుం ఇచ్చామి, నీకు సహాయం చేద్దామనుకుంటున్నాను. తవ సహాయమే కర్తుం ఇచ్చామి, నీకు సహాయమే చేద్దామనుకుంటున్నాను. ఏమిటో సహాయం, ఇదం మమ సమీపే విద్యమానం సువర్ణ కంకణం పశ్య, మమ సమీపే విద్యమానం ఇదం సువర్ణ కంకణం పశ్య, నా దగ్గర ఉంది చూచావు, ఇది బంగారు కంకణం చూడు. మమ సమీపే విద్యమానం ఇదం సువర్ణ కంకణం పశ్య, నా దగ్గర ఉన్న బంగారు కంకణం చూడు. ఇదం తుభ్యం దాతుమిచ్చామి, ఇదం తుభ్యం దాతుమిచ్చామి, దీన్ని నీకు ఇద్దామనుకుంటున్నాను. త్వం అస్మిన్ సరసి స్నాత్వా శుచిహి భూత్వా కంకణం స్వీకురు ఇది. ఎవరు పడితే, ఎవరికి పడితే వాళ్లకు, ఎక్కడ పడితే అక్కడ ఇవిస్తే దానం అవుతుందా, ఎప్పుడు కాదు. అంటే నేను ఆ దానికి ఓ పరిమితమైన ప్రక్రియ ఉంది. అదేంటంటే ఆ ప్రక్రియ, అస్మిన్ సరసి స్నాత్వ త్వం నీవు, అస్మిన్ సరసి స్నాత్వ ఇక్కడ చెరువు ఉంది చూడు, ఆ చెరువులో స్నానం చేసి శుచిహి భూత్వ పరిశుద్ధుడవై కంకణం స్వీకరు, కంకణం స్వీకరించు. త్వం అస్మిన్ సరసి స్నాత్వ నువ్వు ఈ చెరువులో స్నానం చేసి శుచిహి భూత్వ పరిశుద్ధుడవై కంకణం స్వీకరు, కంకణం తీసుకో. న్యాయమే కదా, మనం ఒకరికి దానం చేస్తున్నాం, ఆ దానం చేసేవాడు శుచి శుభ్రతతో ఉండాలి, దానానికి యోగ్యుడై ఉండాలి, పాత్రత ఉండాలి, వాడికి యోగ్యత ఉండాలి, అర్హత ఉండాలి. అంతేగాని చిరిగిపోయిన బట్టలు, దుమ్మంతా కొట్టుకుని ఉండడం, అపరిశుభ్రంగా వాడిని చూస్తేనే అసహ్యం ఇస్తూ ఉండటం ఉంటాం. అలాంటి వాడు వచ్చినప్పుడు వాడికి దానం చేస్తామా, మనస్కరించదు, ఇష్టం ఉండదు. అందుచేత
నువ్వు చెరువులో స్నానం చేసి పరిశుద్ధుడుగా దగ్గరికి రావయ్యా, కంకణం తీసుకో అన్నది. సరే వాడు ప్రారంభం విధిగీతం అది బంగారు కంకణం, బంగారు కంకణం. వాడు జీవితం అంతా ప్రయత్నించిన వాడికి అది రాదు. ఆశ పుట్టింది, ఆశ దేనికైనా ప్రమాదమే. ఇదం తుభ్యం దాతుమిచ్చామి కంకణం స్వీకరు ఇది. పాంథ తస్య వచనే విశ్వాసం కురవన్, పాంథ బాటసారి తస్య వచనే దాని మాట పైన విశ్వాసం కురవ నమ్మకం ఉంచి కంకణలోభేన కంకణమందు ఆశతో స్నాతం స్నానం చేయడానికి యథా సరహా ప్రవేశత్. ఎప్పుడైతే చెరువులో ప్రవేశించాడో మరి చూడండి, తస్య వచనే విశ్వాసం కురవన్, పాంథ బాటసారి తస్య వచనే దాని మాట ఎందు విశ్వాసం కురవన్ నమ్మకం ఉంచి కంకణలోభేన కంకణమందు ఆశతో స్నాతం యథా స్నాతం స్నానం చేయడానికి యథా ఎప్పుడైతే సరహా ప్రవేశ సరస్సులో ప్రవేశించాడో తదా మహాపంకే నిమగ్నం అభవత్. తదా అప్పుడు మహాపంకే అక్కడ ఒక ఊబి, లోతైన బురద, దాన్ని ఊబి అంటాను తెలుగులో. లోతైన బురద కూడా తెలుగే, పంకం అంటే సంస్కృతం. మహాపంకేన మహాపంకే నిమగ్న అభూత్, కూరుకుపోయాడు, కాళ్ళు దిగబడ్డాయి మహాపంకంలో. తదా మహాపంకే నిమగ్న అభవత్, ఆ మహాపంకంలో చిక్కుకుపోయాడు. తం తథావిధం దృష్ట్వా శనై శనై తస్య సమీపం అవగచ్చేత్ తం చ అభక్షయత్. తం తథావిధం దృష్ట్వా, తం తథావిధం దృష్ట్వా, అలా అయిపోయినటువంటి వాడిని చూసి వ్యాఘ్ర పులి శనై శనై నెమ్మది నెమ్మదిగా తస్య సమీపం అవగచ్చేత్, దాని వాడి దగ్గరికి వచ్చింది. ఏం చేసింది? తం అభక్షయత్, వాడిని తినేసింది. ఆ చెరువులో ఉబ్బి ఉంది, దిగిన వాళ్ళందరూ పోతున్నారని తెలుసు కనుకనే అది ఆ మాట చెప్పింది. వీడు దండ పడ్డాడు, దానికి ఆహారం అయ్యాడు. ఇప్పుడు దీనికి నీతివాక్యం ఏంటండి? అతహ లోభ నకార్య, అతహ లోభ నకార్య. అందుకని ఆశ పనికిరాదు, లోభ నకార్య. ప్రశ్న చూడండి, పాంథ కుత్ర గచ్చతి స్మ, బాటసారి ఎక్కడికి వెళుతున్నాడట? పాంథ అరణ్యే గచ్చతి స్మ, అడవి కొడుతున్నాడట. మార్గమధ్య సహాకీమ భవిష్యత్, మార్గమధ్యంలో అది ఏం చూసింది? వాడేం చూశాడు? వ్యాఘ్ర కుత్ర వ్యాఘ్ర కుత్ర ఆసీత్, వ్యాఘ్ర సరసహ తీరే ఆసీత్, వ్యాఘ్ర సరసహ తీరే ఆసీత్. వ్యాఘ్రం చెరువు గట్టున ఉన్నది. వ్యాఘ్రం దృష్ట్వా, వ్యాఘ్రం దృష్ట్వా పాంథ కీర్తిషా అభవత్. వ్యాఘ్రం దృష్ట్వా పులిని చూసి పాంథ బాడుసారి కీర్తిషా అభవత్, కీర్తిషా అభవత్ ఎలా అయ్యాడు? పులిని చూడగానే వాడికి ఏమైంది? వ్యాఘ్రం దృష్ట్వా పాంథ, వ్యాఘ్రం దృష్ట్వా పాంథ భీతభీత అభవత్. వ్యాఘ్రం దృష్ట్వా, వ్యాఘ్రం దృష్ట్వా, వ్యాఘ్రం దృష్ట్వా, వ్యాఘ్రాన్ని చూసి పులిని చూసి భీతభీత అభవత్, మిక్కిలి భయపడ్డాడు. భీతభీత అభవత్, మిక్కిలి భయపడి బాగా భయపడ్డాడు. వ్యాఘ్ర పాంథం కిమోదత్, వ్యాఘ్ర పాంథం కిమోదత్. వ్యాఘ్రం బాడసారితో ఏం చెప్పింది? చెప్పింది పురి యాని, భో పాంథ తవ భయం మాస్తు, భో పాంథ తవ భయం మాస్తు, భో పాంథ ఓ బాడసారి తవ నీకు భయం మాస్తు, భయం అక్కర్లేదు. ఆమె నదుష్ట, నేను దుష్టుని గాను. ఇదం సువర్ణ కంకణం పశ్య, ఇదం తుభ్యం దాతుమిచ్చామి. ఇదం సువర్ణ కంకణం పశ్య, సువర్ణ కంకణం చూడు బంగారు కంకణం. ఇదం తుభ్యం దాతుమిచ్చామి,
ఇది నేను నీకు ఇద్దాం అనుకుంటున్నాను. అంతవరకు స్నాతుం గత పాంథ కుత్ర నిమగ్నః, సాంజేయడానికి వెళ్ళిన బాటసారి ఎక్కడ మునిగిపోయాడు, ఎక్కడ కూరుకుపోయాడు? స్నాతుం గత పాంథ మహాపంకే నిమగ్నః అభవత్. స్నాతుం గత పాంథ మహాపంకే నిమగ్నః అభవత్. స్నాతుం గత స్నానం చేయడానికి వెళ్ళినటువంటి పాంథ బాటసారి మహాపంకే బురద మీద బురదలో నిమగ్నః అభవత్, కూరుకుపోయాడు. పక్రమంతం పంకమగ్నం పాంతం దృష్ట్యా వ్యాఘ్ర కిమ్ అభవత్. పంకమగ్నం పాంతం దృష్ట్యా వ్యాఘ్ర కిమ్ అభవత్. బురదలో కూరుకుపోయినటువంటి బాటసారిని చూసి పురి ఏం చేసింది? ఇది పెద్ద సమాధానం కనుక జాగ్రత్తగా అధ్యయనం చేయాలి. పంకమగ్నం పాంతం దృష్ట్యా వ్యాఘ్ర కిమకరోత్. పంకమగ్నం బురదలో కూరుకుపోయినటువంటి పాంతం దృష్ట్యా బాటసారిని చూసి వ్యాఘ్ర కిమకరోత్, ఇప్పుడు ఏం చేసింది? వ్యాఘ్ర శనై శనై ఆగచ్చత్, శనై శనై తస్య సమీపం ఆగచ్చత్. వ్యాఘ్ర శనై శనై తస్య సమీపం ఆగచ్చత్, తంచ అభక్షయత్. వ్యాఘ్రం నెమ్మదిగా వాడి దగ్గరికి వచ్చింది, తంచ అభక్షయత్, వాడిని చంపేసింది. ఇప్పుడు నీతివాక్యం, అత లోభ న కార్య, అత అందుచేత లోభ న కార్య, ఆశ పనికిరాదు. హద్దులో ఉన్న ఆశ పర్వాలా, మానవుడు ఆశాజీవి, కానీ అది హద్దులో ఉండాలి, వాడికి రెక్కలొస్తే ప్రమాదం. అంటే నా పంకమ పూర్తిగా వాక్యం చెప్తే, పంకమగ్నం పాంతం దృష్ట్యా నీతి వాక్యం, అత లోభ నకార్య. ఈ పాఠం నీతి అసలు పాఠం నీతి, అత లోభ నకార్య, అత అందువల్ల లోభ ఆశ నకార్య పనికిరాదు. లోభ నకార్య అత లోభ నకార్య. ఇదానీ భగవద్గీత కించిదధీత గంగా జలలవ కణికా పీత సకృదపి ఏన మురారి సమర్చ క్రియతే తశ్చయమేన న చర్చ. శ్రీమద్భగవద్గీతాసు ఉపనిషత్సు బ్రహ్మ విద్యాయాం యోగశాస్త్రే శ్రీకృష్ణార్జున సంవాదే ఏకాదశ శ్లోకాత్ అధ్యయనం కరామహ. అయనేషు చ సర్వేషు యథాభాగమవస్థితాః భీష్మమేవాభిరక్షంతు భవంతః సర్వయేవ హి తస్య సంజయనేన హర్షం కురువృద్ధ పితామహః సింహనాదవనజ్యోచ్యైః శంఖం దద్మో ప్రతాపవాన్. తదు 11వ శ్లోకం ధర్మరాజు ఏం చెప్పాడు? అయనేషు చ సర్వేషు యథాభాగం అవస్థితాః భీష్మమేవాభిరక్షంతు భవంతః సర్వ ఏవకి. ఆచార్య, యథాభాగం అవస్థితాః భవంతః సర్వే, ఇది అన్వయ క్రమం. అయనేషు చ సర్వేషు, అన్ని స్థానములలోనూ యథాభాగం అవస్థితాః, ఏ భాగాల్లో మీరు ఉంచారో ఆ భాగాల్లో నుండి వాళ్ళు ఆ వీరులు, అయనేషు సర్వేషు అన్ని భాగాల్లో ఉన్నవాళ్ళు, భీష్మమేవ అభిరక్షంతు భవంతః సర్వే, భవంతః సర్వే మీరందరూ కూడా భీష్మమేవ అభిరక్షంతు, భీష్ముడే రక్షించాలి. సర్వయేవహి సర్వే ఏవ, మీరందరూ కూడా